హల్లెలూయా. ప్రభువైన యేసయ్య, నాకు ఎదురవుతున్న ఆర్థిక కష్టాలను నీ సన్నిధిలో ఉంచుతున్నాను. నా లోపాలను క్షమించు. నా జీవితాన్ని సరిచేయుము. నా పనిని, వ్యాపారాన్ని, ఉద్యోగాన్ని నీవే ఆశీర్వదించుము. లోటుని తీసివేసి సమృద్ధిని నాకు ఇవ్వుము. అప్పుల బాధల నుంచి నన్ను విడుదల చేయుము. నా కుటుంబ అవసరాలన్నిటినీ నీ మహిమతో తీర్చుమని ప్రార్థిస్తున్నాను. నాపై నీ ఆశీర్వాదము ఉంచి ఇతరులకు ఆశీర్వాదకరంగా నన్ను చేయుము. యేసు నామములో ప్రార్థిస్తున్నాను పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.